สวัสดีค่ะ ทุกคู่ทุกคน ข่อยเป็นอันถือคิงไข่บัดนี้ อ๋อ ตาย ไม่ยังลูก มานอนพี้ มานอนทางหลังแม่พี้ มาได้ไหม พักผ่อนบ่เพียงพอ นอนหน่อยพี่น้อง เมื่อยจิตเมื่อยใจ เมื่อยเบิดทุกอย่าง อย่ามาเฮ็ดได้ของข่อยได้ อย่าออกไปเลย มันกินอะไรกาแฟได้นี่ได้ กาแฟ กูไปอยู่นำพ่อมันไป เขาบ่มานอน ไปอยู่นำพ่อ น้ำกะอาบให้เรานี่ เว้าพื้นคนคอมเมนต์อยู่ในเฟซบุ๊กพี่น้อง บางคนกะเห็นตัวตนอยู่ ส่วนมากก็สิอยู่เมืองนอกที่ใช้คำรุนแรงเนาะ ที่ว่าเห็นตัวตน เออ บางคนก็ด่าแบบ โอ้ ข่อยก็งึดเนาะ เขาน่าสิแบบ เขาน่าสิมีแบบป้องกันไว้เนาะพี่น้อง ป้องกันแบบพวกพูดจาหยาบคาย พิมพ์คอมเมนต์หยาบคาย น่าสิล็อกมันไว้เนาะ บ่ให้มันมาหาคอมเมนต์ด่าคนแบบนี้ ไปเลย ไปเลย รู้ว่าลูกเป็นแบบนี้ยังเอาลูกออกมาออกกล้อง ออกมาหากินอีก ทำร้ายลูกว่าซั่น สูไปเบิ่งแหน่ลูกคนอื่นน่ะ เขาแฮ่งพิกงพิการ เออ ยอดวิวเขาเป็นล้าน เขาถ่ายลูกเขาหากิน เขารวยนำลูกพิกงพิการเขาน่ะ เออ ยังไงกูเว้าหล่อนแล้วเถาะ ลูกกูบ่ได้พิการ น้องมะนา มือตีน ครบ 32 เออ เพียงแต่สมองเขาจะช้ากว่าเพื่อนหน่อยนิดหน่อย เออ สูอย่ามาตัดสินว่าเด็กน้อยปกติน่ะ สิมาฉลาดกว่าลูกกูน่ะ สูอย่ามาตัดสิน เออ กูเห็นมาหลายรายแล้ว บ่ ของแม่ ไม่ได้ กินนี่ตายนี่ เจ็บคอนี่ เจ็บ อย่าเฮ็ดได้ แม่บอกเบิ่ง พ่อ มันไม่ใช่ของเด็ก มันขม มันไม่ใช่ของมะนา มะนาต้องกินนม รู้หรือเปล่า บอ ไม่ได้ ไม่ได้ เอาไปเก็บ no no ไปกินน้ำไป ไปกินน้ำไป เอามือถือกับพ่อไป มันร้อนนี่ เอาสีเขียวไป มือถือสีเขียวกับพ่อไป เอาหน่อย ฮ้อน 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 ป้าด ลวกปากแม่ โอ้ย โอ้ย พองแล้วเนี่ย ปากพองแล้วเนี่ย ฮ้อน ฮ้อน เห็นไหมนี่ ลวกปากแม่นี่ ไม่ให้กินไม่ได้ รอให้มันเย็นก่อน โอเค จะว่าฮอดไซส์แล้วเป็นกินหนึ่งนี่ เอาลูกออกมาหากินช่างอัน คนก็ด่าลูกก็เว้าลูก แล้วก็ไปโทษเอฟซีว่าเอฟซีด่าลูก ด่าเด็ก ก็ด่าแหละ กับผู้ใหญ่ด่าเด็กน้อย เจ้าสิให้ข่อยเว้าว่าแนวใด ผู้ใหญ่เขาด่าเด็กน้อย ว่าแนวใด บ่ให้เอาออกเฮ็ดแนวใด น้องมะนาวส่วนหนึ่งในครอบครัวข่อย ลูกข่อย เออ ถ้าข่อยบ่เอาออก เอฟซีก็ถามหา ทำไมไม่ถ่ายน้องมะนาว ขนาดเอาคนอื่นมาถ่ายนะ บ่เห็นเขาก็ยังถามหา เออ ว่าแนวใดซะ บัดสิให้ว่าแนวใดบัดนี้ ถ้าบ่ให้ถ่าย ซุเจ้าก็ถามหา เอฟซีที่เขาฮักน้องมะนาว ทำไมน้องมนต์ไม่ถ่ายน้องมะนาวออกกล้องมั่งนะ เออ รู้หรือเปล่าว่าคลิปน้องมนต์น่ะ มีน้องมะนาวนะ คนถึงดู เออ อันนี้ก็อาจจะมีส่วน ถ้าบ่มีลูกแฮ่งบ่มีคนเบิ่ง เออ ข่อยสิไปอันคิดว่า เออ ถ้าสิคิดคือเจ้านะ เออ เอาลูกออกมาแล้วเขาด่าลูกกู กูตัดปัญหาบ่ต้องเอาลูกออก บัดนี้คนอื่นได้ล่ะ คนอื่นที่เขาอยากดูน้องมะนาวล่ะ คนที่เขาเป็นเอฟซีน้องมะนาวมาตั้งแต่เล็กเลย ตั้งแต่เขาเกิดล่ะ ทำไมคุณไม่คิดล่ะคะ คุณมาพูดแบบนี้น่ะ เข้าใจไหม เออ ด่ากะซ่างมาแล้วมันบ่ย่านบาป คนอื่นน่ะเด้อ ข่อยสิบอกให้ เออ บ่อยากให้เฮาออกกล้องว่าซั่น มึงไปเป็นเทวดามาสั่งกูบ่ให้กูเอาลูกออกกล้อง แล้วก็โทษคนด่าลูก ปัญหาง่ายๆ ก็คือไม่ต้องเอาลูกออกกล้อง มันง่ายสำหรับเจ้า แต่มันยากสำหรับข่อย คนอื่นนะเขาถ่ายลูกถ่ายเต้าเขานะ หูหนวกตาบอดพิกงพิการ เฮาบ่ได้เว้าดอก สาธุ อย่าให้บาปไปให้กรรมพี่น้องเอ้ย เพิ่นก็ยังถ่าย สิไปข่อยถ่ายได้ น้องมะนาวเขาถ่ายจะสะเกิดพุ้น อยู่บ่ซื่อสิมาสะงักบ่ให้ถ่าย ถ้ากูบ่ถ่ายลูกกู สูสิตีราคาว่าแนวใดอีกบัดนี้ สูสิว่ากูตีลูกหน้าแหล่หน้าดำหน้ากำ เออ ทำร้ายลูกแล้วไม่กล้าถ่ายลูกออกโซเชียล สูก็สิตีราคาใส่ร้ายใส่ไฟกูอีก อันใดก็บ่ดีดอก กูสิบอกไว้ให้ซะเด้อ สำหรับครอบครัวกูนะ มันบ่มีหยังดีสำหรับสูเลย เพราะสูบ่มักครอบครัวกู มันอยากด่า มันด่า ห้ามมันบ่ฟังเลยก็ปล่อยมันแหละ มันด่ามากูก็ด่ามัน แค่นั้นแหละ ผู้ใหญ่หีม้อยด่าเด็กน้อยเนาะ คือเต้าเลยพี่น้อง คนดีคนชั่ว นี่คนชั่วแหละ เขาให้คนตัดสินโลด คนล้านคน คนหมื่นคน คนด่าเด็กน้อย สิเจ้าว่าคนดีบ่ เขามีแต่บอกว่าคนชั่ว นอกจากคนจิตใจสุดชั่วคือกันละตัดสินกันเอง หมดแล้ว เออ หมดแล้ว สิมากีดกั้นบ่อยากให้เขาถ่ายรูปเฮา เอาอีลิงกังมาหากิน ทำคลิปอะไร ไหนบอกว่าช่องลูก ก็ช่องลูก แต่ตอนนี้เขายังเด็กอยู่ พอเขาโตเราก็ให้เขาทำ เขาก็มีรายได้ แต่ตอนนี้เขายังไม่มีความสามารถที่จะมาทำให้มีรายได้ พ่อแม่ก็ต้องทำไว้ตั้งแต่เดี๋ยวนี้ สร้างพื้นฐานให้เขาตั้งแต่เดี๋ยวนี้ ถ้าเกิดเขาโตมา 10 ปี 10 กว่าปี เขารู้จักอัปโหลดได้ เขาทำคลิปได้ เขาลงโฆษณาเองได้ มันก็เป็นรายได้ให้เขา มันก็เป็นค่าเล่าเรียนให้เขา ไอ้ที่ว่าถ้าอันช่องลูก ช่องลูกนะ แต่ทุกคนบ่เข้าใจว่า แล้วช่องลูกทำไมมีแต่พ่อกับแม่ถ่ายล่ะ ทำไมไม่มีลูกล่ะ ไม่มีลูกเพราะอะไรรู้ไหม เพราะเดี๋ยวนี้ YouTube เขาไม่ให้ถ่ายเด็ก ถ่ายแต่เฉพาะเด็กก็ไม่ได้ มันผิดกฎ YouTube เข้าใจไหมคะ ต้องมีพ่อมีแม่ร่วมด้วย สมัยนี้นะ เออ บางคนก็ไม่เข้าใจแล้ว มีแต่แม่กับลูก อันนี้เหรอช่องลูก อ้าว ก็ช่องลูก เผื่อเขาโตขึ้นมา อ้าว มะนา แม่มีช่อง YouTube ให้หนูทำนะ หนูทำหนูได้เงินลูก อ่ะ ให้เขาเฮ็ด เดือนละ 2-3 พันก็ดีกว่าไม่ได้ ดีกว่าไม่ได้สักบาทเลย อย่างน้อยก็เป็นค่าหนังสือ ค่าเล่าเรียนเขา ส่วนช่องพ่อช่องแม่ก็หาเลี้ยงเขานี่แหละ เออ ทำช่องลูกแล้วเอาเงินเข้ากระเป๋าพ่อกับแม่ เออ โอ้ย เอื้อมพี่น้องขอโทษ อันนี้นี่ความคิดของคนปัญญาอ่อนแยกเป็น คือ FC ส่งเงินมาให้ข่อยอะไร ให้น้องมะนานะ น้องมน ซื้ออันนั้นซื้ออันนี้ให้น้องมะนานะ เขาบ่ได้ว่าน้องมะนาไปซื้อเลยนะ อยากกินอะไรไปซื้อนะ เขาให้แม่พี่เป็นคนถือเงินนะ ให้แม่นี่เป็นคนซื้อให้ลูกกิน เข้าใจปะ เพราะน้องยังใช้เงินไม่เป็น เข้าใจปะคะ ช่อง YouTube เหมือนกัน เงินออกเข้ากระเป๋าพ่อกับแม่ เออ แม่นปะ พ่อแม่ก็ต้องซื้อให้เขากิน เรื่องแค่นี้ง่ายๆ คิดเองค่ะ เออ บ่แม่นแนวสิมาคอมเมนต์แบบโง่ๆ นี่เขาเรียกว่าแสดงความคิดเห็นแบบโง่ๆ โง่แต่อวดฉลาด คิดว่าตัวเองเหนือคนอื่นเขา เออ ถ้าเกิดว่าน้องมะนาเขาใหญ่เป็นสาว 17 18 แล้ว เขาเฮ็ดคลิปของเขาแล้ว เงินก็ต้องเข้ากระเป๋าเขาอยู่แล้ว บัดนี้เขาใหญ่แล้ว เขาต้องมีชีวิตที่เขาต้องใช้เงินส่วนตัวเขา ซื้อเสื้อผ้า ซื้อเครื่องสำอาง มันเป็นเรื่องปกติอะ แต่ตอนนี้น้องมะนายังใช้เงินไม่เป็น อ้าว มาเฮ็ดหยังแบบนี้บ่ เออ เฮ็ดให้เขาแคปเอา คือจังซี่แล้วนี่ สิมาบังคับบ่ให้เอาลูกออก เฮ็ดเอาเงินเข้ากระเป๋าพ่อกับแม่ โอ้ย จะแม่นมึงสมองกวางแท้ๆเนาะ สมองกวางแท้ๆ ความคิดแบบนี้ฮะ เด็กน้อยถ้าพ่อแม่บ่ซื้อให้กินเขาสิได้กินบ่ ข้าวน้ำซ้ำปลาพ่อแม่บ่นึ่งให้กินเขาสิได้กินบ่ เขายังเฮ็ดหยังบ่เป็น เออ เอาส่ำนี้ล่ะเด้อพี่น้องเด้อ คันว่าดอก ปวดหัวแฮงบ่สำบายอีนี่ โอ้ย เครียดนำพวกนี้ล่ะ